साई टीवी प्रेक्षक नमस्कार श्री साई साहित्य रैलवे स्टेशन अने अंश मैं चुक ओम श्री साईरा मन बांद्रा रैलवे स्टेशन गुक बांद्रा रैलवे स्टेशन शिरडी की 247 किलोमीटर दूर में उदी मुंबई महानगर में प्रांतीय रैलवे स्टेशन अटे मुंबई नगर चाला पेद्दी का पट्टी बोरीबंदर रैलवे स्टेशन बांद्रा रैलवे स्टेशन इला अनेक रैलवे स्टेशन उन्ट दाटी रैलवे स्टेशन नाना साहेब चंद्रकर् माटिचने प्रकार मन हेमाधि पंत मन साई सचरित्र रचयित मोट्टमोदिसारिगा बांद्रा रैलवे स्टेशन नुंडे तन प्रयाणाने प्रारंभिस्तादु एंदुकंटे बांद्रा रैलवे स्टेशन तन निवासानिकि चाला दग्गरलो उंदि चाला दग्गरलो निवासानिकि दग्गरलो उंडटं वल्ल तन प्रयाणाने शिरडीलो प्रयाणं प्रारंभिंचेसेसि एक्कडिकि वेल्दाम अनुकुंटे लोकल ट्रैन वस्तदि आ लोकल ट्रैन एक्कि एक्कड दाका वेल्तारु मन्माडु रैलु एक्कुदाम अनुकुंटारु आयन मन्माडु वेल्ले रैलु एक्कुदाम अनुकोनि बांद्रा रैलवे स्टेशन रागाने अक्कड साईनाथुडे महमदीड़ रूप में वी बोरीबंद रैलवे स्टेशन की वेलमान चपड़ा बोरीबंद रैलवे स्टेशन की वेली मन्माड़ रैल जरूरत यह विधा एवरकोसमें हेमाधि पंत बैलदेरदलो दाखी बाबागारी स्वयं वी दारी चूप्चम महमदीय रूप में वी सद्गु कोसम बैलदेरी हेमाधि पंत की बाबागारी स्वयं वी दारी चूप्चमने चाल गोप विषय इधर के साई सचित रो अध्यायों इदंत मन की కనిపిస్తూ ఉంటది అంతే కాకుండా మొట్టమొదటి శిరిడి ప్రయాణానికి బాంద్రా రైల్వే స్టేషన్ లోనే శ్రీకారం చుట్టబడింది ఎందుకంటే హేమాది పంత్ శిరిడి రాకపోతే గనక సాయి భక్తుడయ్యేవాడు కాదు సాయి భక్తుడయ్యితే గనక మీకు సాయి సచరిత్ర మనకి అందించేవారు కాదు ఈ విధంగా మొత్తం మనకి బాంద్రా రైల్వే స్టేషన్ కి సాయి సచరిత్రకి అవినాభావ సంబంధం ఉంది అంతే కాకుండా आये बैलदेरी तरह मरसरी रोज उदय 9 గంటలకల్లా कोपरगाम चेरीपया कोपरगाम चेरी अक्टी शिरडी को आधा मन की आये बांद्रा रैलवे स्टेशन की नुन हेमाधि पंत की मंत्री अनुबंध काका साहेब मन की आये कुमार चूडा बैलदेरता एवर तो हास्पल देशमुख आस्पत्र चिकित्स रामकृष्णुनि पेद कुमार चूडा काका साहेब दीक्षित रघुनाथ टेंडूलकर मरी हेमाधि पंत बैलदेरता बैलदेरी ईन की चवर गड़ो श्रद्धि पड़पतर एवरू काका साहेब दीक्षित बांद्रा रैलवे स्टेशन में हेमाधि पंत दिगी गार्ड तो माटाड़ता इला దింపాల్సి ఇలా నేను శరీరాన్ని ఆయన్ని సోదపిపాడే మనిషికి డాక్టర్ వైద్యం అందించాలని చెప్పి మాట్లాడిన స్టేషన్ కూడా ఇదే అన్నమాట ఆ గార్డ్ తో మాట్లాడి చేద్దాం అనుకుంటాడు కానీ తగిన బాగా ఎక్కువగా రద్దీ ఉండటం వల్ల ఆయన काका साहिब ने बांद्रा रैलवे स्टेशन दिंपलेकता दिंपलेकपोयि तर्वात रैलवे स्टेशन महिम रैलवे स्टेशन कोनुकोनी पारेल अने रैलवे स्टेशन आयन ओक काका साहिब ने दीक्षित रैल्लो दी डाक्टर दग्गर परीक्षलु जरिपिस्ताडु आ विधंगा इवन्नी बांद्रा रैलवे स्टेशन जरगटं ओक विशेषमैन विषय मरी मुख्यंगा इंकोक मुख्यमैन विषय उंदि अदेंटि अंटे मन క్రిస్మస్ సెలవులకి భార్యా పిల్లలతో వెళ్తూ ఉంటాం విహార యాత్రలు కానీ అక్కడ కానీ ఇక్కడ కానీ అది రఘువీర పురందరే రఘువీర్ భాస్కర్ పురందరే ఆయన క్రిస్మస్ సెలవులకు తన భార్యా పిల్లలతో కలిసి ఈ బాంద్రా రైల్వే స్టేషన్ లోనే టికెట్లు కొనుక్కుంటాడు అక్కడికి అత్తగారింటికి వెళ్దామని టికెట్లు కొనుక్కొని రైలు కోసం వేచి చేస్తూ ఉంటాడు వేచి చూస్తున్నప్పుడు ఈయనకి ఉన్నట్టుండి అకస్మాత్తుగా ఒక ఆలోచన కలుగుతుంది షిరిడి వెళ్దాం అని కలుగుతుంది వెంటనే షిరిడి వెళ్దాం అని కలిగిపోయి వెంటనే ఏం చేస్తాడు ఆ తగిన ఏర్పాట్లు పిల్లలకి నూను భార్యకి ఏర్పాట్లు जाग्रत अतगारी मेमगारीम्मा अब भार्य की चपेसे ईन की वैंने बैलदेरे मरण मर्ना उदयान की कोपरगाम चेरकटा कोपरगाम चेरकोनी कोपरगाम नीचे टांगा एक्तम आ टांगा एवरू नड़पेदी हुसैन अने तोलवाड़ तो एम चपता आ हुसैन अने तोलवाड़ बाबागारी राधाकृष्ण माई की उंटो बहुदी मध्य आरोग्यम बालेदान विषय आ विषय चपकाने रघुवीर भास्कर पुरंदर चाल आंदोलन पड़ता चाल कलत चंदा वैंने कोपरगाम नीचे रेडी रात परगेकू चकचका वेली मसीद द्वारका మాయిల ఉన్న సాయినాథుడు కలుస్తాడు కలవగానే బాబాగారే ఉంటంటే రఘువీర్ పురందరే రఘువీర్ భాస్కర్ పురందరే చూసి బాపు వచ్చావా అని అడుగుతారు అని అడిగి నేను గత 4 రోజుల నుండి నేను నీ రాక కోసం నిరీక్షిస్తున్నాను నన్ను విడిచి వెళ్ళవద్దు రాధాకృష్ణమాయ ఇంట్లోనే బస్ ఎక్కడికి వెళ్ళవద్దు అని చెప్తాడు చూడండి నేను మనసులో రాధాకృష్ణమాయ గురించి బాబా గురించి ఎక్కువగా ఆలోచిస్తున్నాడు కాబట్టి బాబాగారు అడిగి బాబు వచ్చావా
నన్ను విడిచి వెళ్ళవద్దు నేను నీ రాక కోసం చూసినా గత 4-3 రోజుల నుంచి అంటే అడిగినక అకస్మాత్తుగా రావడం అత్తగారింటికి వెళ్ళే వాళ్ళు రాకుండా ఉండటం మళ్ళీ షిరిడీ రావడం బాబా దర్శనం చేసుకోవటం ఇవన్నీ జరుగుతాయి ఇవన్నీ కోరికల ప్రకారం ఇవన్నీ బాంద్రా రైల్వే స్టేషన్ ని మనం గుర్తుపెట్టుకోవాలి ఎవరైనా సరే బాంద్రా రైల్వే స్టేషన్ అప్పుడు రఘువీర్ పురందరి భాస్కర్ పురందరి విషయాన్ని అత్తగారింటికి వెళ్ళే వాళ్ళు షిరిడీ వెళ్ళటం వెళ్ళగానే షిరిడీ బాపు వచ్చావా అంటాం రాధాకృష్ణ మా ఇంట్లో బస్ చేయమంటాం 3-4 రోజులు ఉండమంటాం నేను గత 4 రోజులు బట్టి నీ కోసం వేచి చూస్తున్నానంటాం నన్ను విడిచి వెళ్ళవద్దని చెప్పడం అని అద్భుతమైన మాటలండి బాబాగారు స్వయంగా చెప్పిన మాటలు ఇవన్నీ గుర్తు చేసుకోవాలి అంతేకాకుండా కాకా సాహెబ్ని సోదరిపోయినప్పుడు దించడానికి ప్రయత్నం చేసిన రైల్వే స్టేషన్ అని అంతేకాకుండా ఈ రైల్వే స్టేషన్ నుంచి హేమాది పంతు మొట్టమొదటిసారిగా బయలుదేరాడని బయలుదేరినప్పుడు బాబాగారు స్వయంగా మహమ్మదీయ రూపంలో వచ్చి తగిన సూచనలు ఇచ్చి బోరుబంద రైల్వే స్టేషన్ కలమని చెప్పడం అక్కడి నుంచి మన్మాడు వెళ్లే రైల్లో మన్మాడు చేరటం ఇవన్నీ కూడా మనకి బాంద్రా రైల్వే స్టేషన్ల యొక్క మనకి సమాచారం అందిస్తండి మనం బాంద్రా రైల్వే స్టేషన్లో ముంబై నగర రాగానే ఇవన్నీ మనం గుర్తు చేసుకోగలిగితే సాయి భక్తుడిగా మన జన్మ ధన్యమైనట్లే స్వస్తి.